ำลังฮับฟังรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ขณะนี้เวลาตี 4 กับ 6 นาที อยู่ตวยกั๋นแถม 1 ชั่วโมง สำหรับสถานีวิทยุตี้ฮับสัญญาณตั้งแต่เวลาตี 3 เป๋นต้นมา แล้วแถมช่วงนึ่งก็ไปปะกั๋นในเวลาตี 5 เป๋นต้นไป ในเครือข่ายคลื่นสีขาว ก็เจิญติดต๋ามฮับฟังกั๋นได้ ช่วงเวลานี้ก็จะเป๋นช่วงของก๋านเปิดสาย ศรัทธาญาติโยมได้โทรศัพท์เข้ามาอู้จ๋าสนทนา แจ้งผลก๋านฮับฟัง ฟังแล้วเป๋นอย่างใด ตื่นมากี่โมง อากาศหนาวก้า เป๋นอย่างใด อยู่ตี้ไหนตางใดก็แจ้งเข้ามาตี้หมายเลขโทรศัพท์ 0998366322 อันนี้เป๋นหมายเลขโทรศัพท์สำหรับไว้โทรเข้ามา เป๋นเบอร์ของอาตมาภาพพระครูอภิวัฒนวิกรม เวลาญาติโยมติดต๋ามฟังครูบาอาจ๋ารย์ต๋นใดต๋นนึ่งก็ฟังเวลาเปิ้นบอกเบอร์ตางวิทยุ บางครั้งบางทีญาติโยมก็แน่ก็จะโทรมาตี้เบอร์ตี้เกยโทรประจ๋ำ ต๋นใดต๋นนั้นเนาะ แต่ละต๋นเปิ้นก็บอกเบอร์ของเปิ้น บางต๋นก็บอกโวย บางต๋นก็บอกจ๊าไปพ่อง ถ้าคนต๋นใดเปิ้นบอกโวยไป ท่านไหนโทรมาตัน โทรมาติดก็จ้วยบอกหื้อ ท่านอาจ๋ารย์ ท่านพระครู บอกเบอร์จ๊าหน้อย บอกเบอร์ถี่ๆ หน้อย ก็คนโทรติดก็ต้องเป๋นคนบอกหื้อเปิ้นนะ บางทีเฮาบ่บอกหื้อเปิ้น เปิ้นก็บ่ฮู้นะ อาตมานี่บอกหมั่นนะ สามท่าน ฮับสามคนก็จะบอกเบอร์หนึ่งครั้ง ฮับสองสามสายก็บอกเบอร์หนึ่งครั้งเนี่ย ครูบาอาจ๋ารย์บางต๋นเปิ้นก็บอกรอบเดียว บอกตั้งแต่ต้นรายก๋าน รอไป เอ๊ะ ยังมีใผโทรเนี่ย จะสองสามสายก็ยังมีใผโทรเตื้อเนี่ย เพราะว่าคนเฒ่าเปิ้นก็บ่ล้ำจะจ๋ำเนาะ ครูบาอาจ๋ารย์จัดรายก๋านหลายต๋น เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด หนองบัวไชยปราการเจ้า หนองบัว เจ้า ไชย ปราการ ฟังแต่เจ๊าแล้วเน่อ ฟังแต่เจ๊าแล้ว เจ้า โมทนา อ้าว มีเข้ามาแถม 0998366322 เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ว่าจะได้ป้อน้อย อันเขาว่า ยังเอาเขาว่าแล้วบ่ทันฟัง โอ้ ท่านพระครู ยุ่งหมดอะนะ เอาต๋ามตี้เคยปฏิบัติมาเต๊อะ นั่นน่ะกะ บางคน ถ้าจะไปตวยใจ๋กับกู้คน โอ้ บางคนนั้นก็เขามีปวดหัว ได้เรื่องอะ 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 ก็ฟังกั๋นหลาย บางฝางนี่ แม่ครู แม่หมอ นั่น สุมาลี ฟองแก้ว เปิ้นเขาก็ฟังกั๋น โอ้ โอ้ หลาย เปิ้นก็โทรบ่ได้ ดี เปิ้นฟังกั๋นดี อันเฮาเปิด เฮาก็บ่ฮู้ใผโทรใผฟัง เอาไปสาธุพระครูเน่อ เฮาเปิดสาย เฮาก็บ่ฮู้ว่าใผฟัง แต่เหมือนเฮาอู้คนเดียวเหีย เออ อันได้ยินเปิ้นโทรมาก็ดี อยู่บ้านนั่นบ้านนี่ อำเภอนั่นอำเภอนี้ เออ คนจัดเปิ้นก็จะมีก๋ำลังใจ๋ แถมอย่างนึ่งสถานีเปิ้นก็ฮู้ว่าสถานีเปิ้นไปเถิงไหน มันก็ดีไปอย่าง อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าพระอาจารย์ โทรจากตี้ไหน จากป่าคอยใต้เจ้า อ๋อ ป่าคอยใต้ ป่าคอยใต้ แม่แดง ลุกมา เจ้า กี่โมงแล้ว ตื่นตั้งแต่เจ๊าแล้ว เออ ตื่นแต่เจ๊าแล้ว 3 ละ เจ้า ดีแล้วกะเนาะ นาฬิกามาปลุกมันก็ เออ มันตื่นคนเดียว ช่วงนี้นะเจ้า ตื่นอัตโนมัติ จะหนาวยังใดก็ต้องตื่นมาคนเดียวอะ ได้ เจ้า ตื่นมาคนเดียว ดีไปอย่าง หน้านี้นะ ก็มันก็ตื่นอยู่อี้นะ หน้านี้นี่ประหยัดน้ำดี เจ้า โมทนา เจ้า สาธุ เจ้า เจริญปอน นมัสการเจ้า ท่านพระครูเจ้า ว่าจะใดแม่ครู แม่ครูละวันเจ้า แม่ครูว่าจะใดแม่ครู แม่ครูว่า วิริเยนะ ทุกขะมัจเจติ แน่นอน เนาะ ล่วงตุ๊กข์ได้เพราะความเปียร ทุกอย่างจะต้องอยู่ตี้นี่เนาะเจ้า ต้องมีความเปียร เปียรตั้งแต่ลุกมานั่ง ลุกมาฟังเนาะ เจ้า ลุกมาเปิดรายการ เปิดคอมเชื่อมสัญญาณเนี่ย โอ้ มันบ่ใจ้คนเดียวนะ มันเป๋นขบวนเลย ตึงคนเปิดเครื่อง ตึงคนเปิดเครื่อง เปิดคอม ตึงคนรอเช็คฟังรายการ ตึงคนฟังคนอู้เนี่ยโด บ่ใจ้ว่าก้าเฮานะ มันมีหลายๆ อย่าง กว่าจะมีเสียงออกไปได้ ความเปียร ความตั้งใจ๋ อนุโมทนา เจ้า สาธุ แม่ครูลาวัลย์ เมืองจี้หลวง เมืองจี้ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า โทรจากตี้ไหน สันพระเจ้าแดง ห้วยยาบ สันพระเจ้าแดงเนาะ ห้วยยาบ ฟังชัดเจนดีกา ชัดเจนดีเจ้า อากาศก่ำลังเริ่มหนาวเย็น เริ่มหนาวละ เย็นสบายแล้วนะ เจ้า ฟังเมื่อตี 3 มาละเจ้า ทุกต๋นทุกองค์เจ้า ลุกเจ๊าได้หลาย ลุกขวายได้น้อยเนาะ เจ้า โมทนา เจ้า ชัดเจนดีนะเจ้า สาธุ วัด เจริญปอน ครับ ไหว้สาครับ น้องเบลครับ อ้าว น้องเบล ว่าจะใดน้องเบล 104 ครับ ครับ ชัดเจนดีครับ 104 ชัดเจนดี เจ้าแล้วครับผม โอ้ ยินดีนักๆ เน่อ เจริญปอน ไหว้สาเจ้า อ้าว ว่าจะใดยายน้อย วันนี้หน้าหนาวจี๊ดเลย แต่ตังปากลักเจริญมีกี่องศา 16 แม่ โอ้ หนาวนี่ ปอดีอยู่ ตึงปี๋ก่ำลังว่าหนาว วันหนาวตี้สุดนะเจ้า หนาวไปติ๊กๆ กะ เย็นดี เย็นสบายดี เป๋นหนาวเหมือนกั๋นนะเจ้า เนาะ โมทนา ก็หนาวอยู่ 16 องศา เจริญปอน ปิดวิทยุเหียกำเนาะ ติดแล้ว อู้กับโทรศัพท์ เจริญปอน เจริญปอน อ้าว วางไป สายนี้บ่เข้าใจ๋ สายใหม่มาแตน เจริญปอน ไหว้สาท่านพระครู จากตี้ไหน จากต้นส้านแม่สูนเจ้า อ๋อ ต้นส้าน เจ้า แม่สูน ต้นส้านแม่สูน แม่บัวพัดเจ้า ฟังอยู่เน่อ ท่านครูเน่อ ฟังอยู่ ลุกเจ๊าเหมือนกั๋นเนาะ เจ้า ตื่นกี่โมงแล้ว ก๋ำลังใจ๋ ก๋ำลังใจ๋ท่านครูเน่อเจ้า อ้าว สาธุ เจริญปอน จากตี้ไหน เจ้า นมัสการเจ้า แม่ดาวหนองแป ปี๋แล้วเน่อ ไปแอ่วหาต้านปี๋แล้วละ โอ้ ปี๋แล้วมา ปี๋แล้วละ เออ ปี๋นี้ม่วน น้องแฟกสันทราย เปิ้นเทศน์ก็ม่วนเน่อ เออ ก๋ำลังใจ๋เน่อ โอ้ เปิ้นล่ะบ่ได้โทรแต๊ แม่ดาวหนองแปก็โทรมันบ่ติด เจ้า มันบุญดีก็เป๋นบ่ติดเนาะ เป๋นหยังอะ เจ้า ม่วนเน่อต้านเน่อ เนี่ย คือความเจริญของบ้านเฮานักเนี่ย สอนอกสอนใจ๋กั๋นม่วนเน่อ แม่เกยไปปฏิบัติก่อ ไม่เกิด บ่ได้เกิดไป เจ้า เพราะว่ามันไปบ่ค่อยได้ เพราะว่า เนี่ย พ่อเสียไปได้ อายุ 100 วันไป เต้าใดลำเดี๋ยวนี้ นะ เดี๋ยวนี้ยังเป๋นบังเม็งบังเม็งอยู่ ก็ซ้ำดีก่ะ ซ้ำเป๋นโอกาสตี้เฮาจะต้องเข้าหาธรรมะ ดูตางละ ดูตางละ ก็นั่น ต่อไปนะเจ้า นั่นก่ะ เจ้า เพราะว่าเฮาก็ต้องเปิงใจ๋ตรงเนี้ย นะ เออ นั่นก่ะ นั่นก่ะ เจ้า ตั้งแต่น้อยเถิงใหญ่ เมื่อก่อนก็เมาดูแลกั๋นเฝ้าไข้ เนี่ย เจ้า เมาผ่อกอย เดี๋ยวนี้ก็หันมา เจ้า ประพฤติปฏิบัตินะ ท่านเกิดม่วนเนอะ เข้าใจ๋ดีทุกอย่าง เออ ชัดเจน โมทนา สาธุ สาธุ ต่อไปนี่คงจะมีโอกาสพ่องเนาะ เออ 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 แน่นอน โอกาสมีนักเลยทีเดียว เจ้า เออ เพราะว่าต่างคนเฒ่าแล้วมัน เออ ก็ นั่น ต้อง กะ มันก็อย่างเงี้ย ก็อันเนี้ยกะ มันก็มีตี้เปิ้ง โอ้ อันนั้นมันเป๋นโลกๆ ไป เจ้า ต๋าม เจ้า วัยไป เฒ่าแก่มาก็เข้าหาธรรมะเนี่ยกา เจ้า แต่ก่อนนี่ไปกะเจ้า แต่ก่อนไปอันหยังก็เนี่ย ตี้เปิ้นหายไปเหียนะ อันหยังก็แก้หลายตี้ บนดอยเทพพ่อง วัดนอนปฏิทินนี่พ่อง เออ ไปเจ้า มีโอกาส แน่นว่าฟังเต๊อะ บ่ได้มา มันติดธุระ มันมีก๋านจ๋ำเป๋น เฮาก็ฟังรายก๋านนี่ก็ดีแล้วลูก แม่น ก็คือว่าเป๋นสิริมงคลบ้านเฮาเนาะ เหมือนเฮา ก่อน ตี้พ่อจะเสีย แม่ก็สอนหื้อเปิ้นเนาะ สอนหื้อเปิ้น เปิ้นปฏิบัติธรรม เออ เออ เปิ้นเป๋นทหารเนาะ เออ เออ กูตั้งไปแล้วก็ อีแม่ก็ โอ้ ขอหื้อเนี่ย ตลอดชีวิตขอ เกิดมาก็ขอตี้ท่านพูดกั๋นทุกวันทุกวันก็ได้เข้าใจ๋เปิ้น ขอคือว่าสิ่งตี้ทำมา ขอหื้อมันสลายหายสิ้นไป ตั้งต่อนี้ไปก็ขอเป๋นปฏิบัติธรรมตลอดชีวิต แม่สอนเปิ้น เปิ้นว่าโดยพระในห้ามเจ้าว่าตั๋วสอน เออ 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 นะ อ๋อ เปิ้นก็ ดี เออ หยาดน้ำหมายตาน เอาก็น้ำหื้อเปิ้นหยาดตวย โอ้ ได้ดีนะท่านเนาะ เออ ดีแต๊ เพราะเปิ้น บ่เป๋นไร แม่ฝันเตื้อเดียวแต๊อะ นั่น ตก 90 วันจะตานหาเปิ้น เปิ้นเตียวบนใส่ชุดขาวตี้เปิ้นใส่ชุดข้าราชก๋านเปิ้นน่ะ ทีนี้เตียวบนก็มาอะ กับเจ้าเนี่ยปิ๊กมาเอาพระมาวางหื้อข้าเจ้าสององค์ อันนี้ห่างไก๋กั๋นเป๋นกิโลอี้ลูก หายไปเหียเลย เออ ข้ามาอัน ฟังแล้ว อันก็ฝันเนี่ยเตื้อเดียวแต่อันนั้น ก็ดีนะกะนะ กำบุญจูแต๊เนาะ เจ้า แล้วข้าเจ้าก็ท่องไอ้ 30 ทัศน์ จารย์ เก้าจารย์ หื้อเปิ้นฟังเนาะ สาธุ สาธุ พระปัญญาบารมี 30 ทัศน์ สาธุ พระปัญญาบารมี วัดเวลาจ๋นสุดจบ เออ ข้าขอเฮียนพ่องเต๊อะ นี่มา ปองปอง เอาเปิ้นแหนมเอาเปิ้นนะ เออ เปิ้นจะ 3-4 วันน่ะ ไปแต่งอย่างหงยาเปิ้นไป เออ ไปวัดแท้ๆ แล้วแม่ก็บ่ฮู้สึกกั๋วหยัง นั่นก็เป๋นธรรมดา แต่มีคนมานอนตวยเขาก็ม่วนใจ๋ เนาะ นอนตวยแล้วก็ตึงว่าวันก็อยู่คนเดียวอะ วันนั้นไปตานวัดวางเนาะ มันบวช อันเนี่ย วัดสิงห์คำเนาะ เนี่ย เอาข้าวทองคำ ทีหลังก็เอาสีตี้เปิ้นเนี่ย ทีนี้เป๋นหนี้เปิ้นวันนั้น 300 แก่อย่างพวกนี้นี่ พระเพชรพระทองอย่างเนี้ย เดี๋ยวนี้เฮาอยู่ตานนอกแต๊ก็บ่ได้ เฮาไปหลายตี้เนาะ น้อยนี่น้อยเอาดีกว่า โมทนา สาธุ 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 เอาสายต่อไปก็พิจารณาเอาเนาะ บ่หื้อมันได้กระทบตั๋วเอง ทำก็หื้อจัดสรรปันส่วนดีๆ เอาเก็บไว้หื้อกิ๋นหื้อใจ๊เหียส่วนนึ่ง ก้าโฮงยุกโฮงยา เฮาจะไปรอเปิ้งลูกเปิ้งหลานล้ำไปก็เกรงใจ๋เขา เก็บไว้จัดสรรปันส่วนเนาะ บ่ใจ้ว่า เออ อะหยังจะทำบุญ ทำบุญหื้อหมด จ๋นตั๋วเองบ่มีอะหยัง อันนี้มันก็ทำหื้อตั๋วเองเดือดร้อน ต้องแบ่งสรรปันส่วนไว้หื้อดี อ้าว 0998366322 แถม 10 นาที 0998366322 เจริญปอน เจริญปอน เจ้า ติดแล้ว ปิดวิทยุก่อนเนาะ ติดแล้วค่ะ ฟังอยู่เน่อ อยู่ไหน ฮะ อยู่ตี้ไหน อยู่แม่คอง อ๋อ แม่คอง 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 แม่นวลจ้ะ เออ แม่นวล แม่คอง แม่ก๊า เจ้า ฟังตึงวันแหละ ฟังตึงวัน ลุกเจ๊าเหมือนกั๋นเนาะ เจ้า สันป่าตองนี่นะ 84 แล้ว โอ้ มันนอนบ่หลับ นอนบ่หลับก็มาฟังกั๋นนี่ เจ้า คนถ้าอยากฟังกั๋นหลายแต๊นะแต๊เนาะ เออ ครับ มาฟังนี่นะ คนก็หลาย แล้วเขาบอก น่ะ โอ๊ย บ่ตัน อิ่มได้ เขาฟังกั๋นหลายแต๊นะ เจ้า มาเวลานี้ ฟังจ้ะ เหมาะละเนาะ เจ้า เจ้า จัดรายก๋านเวลานี้นะ เหมาะละ อนุโมทนาสาธุเต๊อะนะ ถ้าว่าอันขวายเหล่านี้ก็สถานีเปิดนักเขามะ อย่างเงี้ยอันต้อมดี คนนี่ฟังหลายนะ ถ้าตี 5 แล้วต่างคนต่างเปิดไป ญาติโยมก็ไปทำงาน ไปก๋าน ไปตื่นมาก็ต่างคนต่างไปแล้วลูก อาตมาเขาก็มีก๋านแล้วเนี่ย ไปออกมอก 7-8 โมงเนี่ย โอ้ ก็คนตี้อยู่บ้านแต๊ๆ บ่เถิงจะได้ฟัง แต่เมื่อเจ๊านี่ สำหรับคนตี้นอนบ่หลับพ่อง ลุกมาเจ๊าพ่อง โอ้ ฟังหยังก็ก้ายอะ ลองฟังตุ๊เจ้าผ่อลอ อี้ก่ะเนาะ เจริญปอน นมัสก๋านเจ้า เอ้า ยายพรเนาะ ร่องวัวแดง ร่องวัวแดง สันก๋ำแปง เจ้า โอ้ ลูกเจ้าเหมือนกั๋นลูก แล้วเมื่อวานนี้หลับสายก่อ เมื่อวานก็บ่ได้หลับ หลับก่ะ โอ้ พักผ่อน เออ หลับพ่องก่า พักผ่อนพ่องก่า เน่อ ปัดผ้าเปิ้นก็จะเอาเลยอะ เออ ไปเขตั๋วเก่าก่า เฒ่าแก่แล้วแหว มันนอนบ่หลับอะ นอนบ่หลับ เพราะว่าบ่หลับ เออ ถ้าบ่ได้ฟังรายก๋านธรรมะก็ถ้าจะบ่ม่วนเหมือนกั๋นนะเด้ เจ้า มันได้ มันได้ยินนะ ว่ากั๋นไหลฟัง โอ้ นึกใจ๋ว่า เออ 3 โมงจะฟัง เออ เป๋นพระครูออกเป๊กเนี่ย อย่าออกหน้อยเดียว แต่ว่าวันนี้ก็จะหื้อตุ๊ลุงยองแตนวันนี้นะ เจ้า เมาเกียมงานวัดนี่ก่ะ มาดูต่างเหรอ มาดูต่าง วันศุกร์แล้วก็ เออ จะไปจ้วยตาดาโค เออ ตาดา ดีแล้วก่ะ ยินดี เจ้า สวัสดี ยายพร อ้าว สายตี้ 12 เอา เฮลโหล เจริญปอน นมัสการค่ะท่านพระครู โทรจากตังใด พัฒนาหนองหานสันทรายจ้า ดอยน้อยพัฒนา ค่ะ หนองหานสันทรายค่ะ อ๋อ ว่าจะใดหนองหานนี่ ขอบคุณมากนะคะท่านพระครู ที่มีธรรมะสู่บ้านจ้ะ ไปเถิงบ้านเถิงจอง จ้า ฟังกั๋น ฟัง ตื่นตั้งแต่ตุ๊ลุงทองนะจ๊ะ อ๋อ ฟังกั๋นทุกครัวเรือน เป๋นธรรมะสามัญประจ๋ำบ้านเนาะ จ้า ขอบคุณมากๆ เลย ต้องมีไว้ในครัวเรือน ฟังจ้ะ โมทนาเน่อ ขออันให้พระครูรักษาสุขภาพด้วยนะคะ อนุโมทนา เพราะว่าหนาวจ้ะ ค่ะ ยินดี ยินดี เป๋นก๋ำลังใจ๋ให้นะคะ สาธุ ฟังร้อยสี่ค่ะ ชัดเจนดีค่ะ เดี๋ยวนี้ก็ใส่เครื่องแบบเต็มเครื่องแบบเลย ใส่เครื่องแบบเต็มเลย หมวกก้า ถุงเท้าก้า ผ้าตวบ เดี๋ยวนี้บ่ใจ้ผ้าห่มแล้ว เอาผ้าตวบมาเลย ใส่เครื่องแบบเต็มยศเลย เดี๋ยวนี้นะ อ้าว ขอเอาไว้เต้าอี้ก่อนเนาะ สำหรับก๋านฮับสาย โทรบ่ตันจะไปน้อยใจ๋เน่อ เอาไว้ช่วงตี้สองปู๊นก่อน ก้อยโทรมากั๋นแถม ตี 4 กับ 25 นาที ฮับสายอู้จ๋ากั๋นก็ 12 ท่าน น้องบัวชัยปราการ แล้วก็ป้อน้อยบุญปั๋น แม่อายปู๊นน่ะ สายตี้สามก็ป้าคอยใต้ แม่แดง สายตี้สี่ก็เมืองจี้ แม่ครูละวัน สายตี้ห้าก็สันพระเจ้าแดงห้วยยาบ สายตี้หกน้องเบล สายตี้เจ็ดยายน้อยบ้านดอน บ้านดอนป่าซาง สายตี้แปดก็ต้นซ่านแม่สูน แม่บัวพัด สายตี้เก้าก็หนองแฝกสันทราย สายตี้ 10 แม่ข่อง แม่ข่องแม่ก๊าสันป่าตอง สายตี้ 11 ร่องวัวแดง ยายพร ยายพรร่องวัวแดง สายตี้ 11 ร่องวัวแดง 12 ดอยน้อยพัฒนาหนองหาน หนองหานสันทรายปู๊นนะ อ้าว ก็ขอบคุณ โทรบ่ตันก็เอาไว้ช่วงหน้าเนาะ ท ต้านผู้ฟังญาติโยมตังหลาย กำเดียวจะมาอู้ธรรมะต่อ เรื่องของพระทัพพมัลลบุตรเถระ ต่อความเดิมในต๋อนตี้แล้ว ใผตี้ฟังวันจั๋นทร์วันนั้นก็คงจะปอจะนึกออกได้ ใผตี้บ่ได้ฟังก็ เอ้า มาฟังทวนกั๋นไป วันตี้ 11เน่อ วันนี้วันตี้ 9 วันพูกวันตี้ 10 ก็ 2 วันนี้ก็อาตมาบ่ได้อยู่ดีนะ ช่วงเมื่อวันก็เมาเตรียมงานวัด แต่เมื่อเจ๊าเองยังปอจะมาจัดรายก๋านได้อยู่ เพราะว่าสะดวก ธรรมะเป๋นธรรมะสามัญประจ๋ำบ้านเนาะ ธรรมะนี่มีความจ๋ำเป๋นทุกครัวเรือน มีความจ๋ำเป๋นทุกคน ต้านผู้ฟังญาติโยมเปิดวิทยุฟัง เมื่อเจ๊านี่ โอ้ มันโล่งดี คนฟังกั๋นนักกั๋นหลาย ฟังกั๋นนักกั๋นหลาย กิ๋นข้าวงายแล้วก็ต่างคนต่างไป ต่างคนต่างทำหน้าตี้เนาะ แต่เมื่อเจ๊าเนี่ยมันม่วนดีนะ ตี 3 ตี 4 5 โมงเนี่ย คนฟังกั๋นน่ะ ถ้าขวายมาแหมน้อยอะ ต่างคนต่างทำงานไปละ นึ่งข้าวพ่อง เจียมลูกเต้าจะไปโฮงเฮียน โอ้ มันสะปะแต๊ ไปกาดไปลี บ่ได้ฟังเต๋มตี้ แต่เมื่อเจ๊าเนี่ยนอนฟังหั้นน่ะ สบาย กะเดียวลารายก๋านก็ฮู้ละ โอ้ ต้านพระครูจบแล้วลูนี่ ตี 5แล้วลูนี่ ยะ เนาะ เป๋นอย่างอี้ลอ ฮู้เวลาไปในตั๋ว วันตี้ 11ก็ขอเจิญจวนเน่อญาติโยม มาร่วมงานประเพณีสวดอิติปิโส108 ปี๋นี้เป๋นปี๋ตี้ 12 ปี๋แล้วนี่ปอจะนึกได้อยู่ว่าเฮามาหล่อพระเจ้าตันใจ๋กั๋น โต้ คนนักคนหลายม่วนเนาะ ปี๋แล้วก็โควิดนี้อะ ก็บ่มีใผติดโควิดสักคน คนมาเป๋นปันเหมือนกั๋น แต่เฮาก็ป้องกั๋นไว้ก่อน แต่ว่างานบุญงานวัดนี่บ่ใจ้เป๋นพื้นตี้เสี่ยงเนาะ ตั้งแต่โควิดมาในประเทศไทยนี่ บ่มีข่าวว่าใผติดโควิดในวัดสักคนนะ ส่วนใหญ่ไปติดกับปู๊นน่ะ ร้านเหล้าพ่อง คลับบาร์ คาราโอเกะ ไปติดสนามมวยปู๊น หยังพ่องปู๊นน่ะ ไปตางอบายมุขปู๊น อันงานตี้เป๋นงานบุญงานกุศลนี่ เฮาก็ผ่อกลุ่มตี้มาเนี่ย กลุ่มเป้าหมายนี่มา ก็คือคนเฒ่าคนแก่ มันบ่ใจ้หมู่วัยรุ่น แต่แม้เขาก็ตึงบ่หูมาตางนี้ มาผ่อนะ ไอ้หมู่ตี้เขาเป๋นกั๋นเนี่ย เขาหุมไปตางกิ๋นตางเล่นปู๊นแหละ ไปคลับไปบาร์ ไปคาราโอเกะ เอี่ยวไปกิ๋นไปเล่น บ่อนก๋านพนันพ่อง สนามมวยพ่องเนี่ย แต่เขาก็ตึงบ่หูมาตางวัด บ่ถ้ากั๋วนะ ต้านผู้ฟังเนาะ ญาติโยมตังหลาย พระคุณเจ้าก็บ่ได้ยินเนาะ ตั้งเข้ามาประเทศไทยบ่ได้ยินว่าพระคุณเจ้าติดโควิดสักต๋น บ่ใจ้ว่าท้าทายนะโยม เฮาต้องแยกแยะ ต้องพิจารณาตวยนะ แต่เฮาบ่ใจ้ว่าประมาท เฮาก็ป้องกั๋น ใส่หน้ากากเหียนะ ใส่หน้ากากไว้เหีย มีเจลล้างมือเหีย ก็บ่มีปัญหาหยัง เฮาก็อยู่ตวยกั๋นไปอย่างอี้ จะไปตื่นตระหนกเกินไป จ๋นปอเป๋นปอบ่ไปไหนอะ คนเฒ่าบางคนก็กิ๋นบ่ได้นอนบ่หลับ วิตกกังวลเกินไป อาตมานี่เป๋นคนไปเนาะ เฮาไปผ่อคนตี้เปิ้นอยู่ตางไก๋ แม่แจ่มกา เปิ้นอยู่อมก๋อย ดอยเต่า เปิ้นอยู่แม่สะเรียง แม่ฮ่องสอน เปิ้นอยู่ของเปิ้น วิถีของเปิ้น เปิ้นบ่กระทบกระเทือนหยังตังเฮาล้ำเหลือลอ หมู่เฮานี่เฮาเสพข่าวเกินไปนะ เฮาเป๋นตุ๊กข์ เดี๋ยวนี้เอาไปเอามาเนี่ย ห้ามคนเจียงใหม่เจียงฮาย นั่น หาว่าคนเจียงใหม่เจียงฮายเป๋นโควิด บ่ใจ้เป๋นเหมือนกั๋นหมดลู แต่ว่าวันซืนนี่เปิ้นประกาศมาละ เขตนั้นเขตนี้ ห้ามคนเจียงใหม่เจียงฮายเข้าอะ เอาละ ก็บ่ใจ้เป๋นหมดลอ คนตึงเจียงใหม่มีกี่ล้านคน ตี้เป๋นก็เปิ้นก็ฮู้ตั๋วว่ามีเต้าอั้นเต้าอี้คน 20 กว่าคน 30 กว่าคน เปิ้นก็ฮู้ตั๋ว เปิ้นก็เอาไปกักตั๋ว เปิ้นก็เอาไปยาไปฮักษา แล้วกลุ่มเสี่ยงตี้เจียงใหม่เฮา ตี้เฮาตื่นกั๋นว่า300 กว่าราย เปิ้นเอาไปตรวจแล้ว เปิ้นตรวจเรียบร้อย หลายๆ ร้อยคนนั่นน่ะ ไปตรวจแล้วเปิ้นก็ว่า บ่ใจ้เป๋นผู้ตี้ติดเจื้อ แต่เปิ้นก็ต้องกักตั๋วเฝ้าระวังระยะเวลาตี้คุณหมอเปิ้นก๋ำหนด เนี่ย เฮาบ่ตวยข่าวหื้อแต๊ บางทีไปตวยข่าวป๋อม ตวยข่าวป๋อมก็เลยตื่นตระหนกไปนะ แต่เฮาก็ต้องพิจารณา เฮาไปตี้ไหนพ่อง มันบ่ใจ้พื้นตี้สุ่มเสี่ยงหรอก อย่างเฮาไปบ้านศพบ้านเฮาเนี่ย เฮาก็ฮู้อยู่บ้านศพบ้านเฮามัน ใผเป๋นเจ้าของงาน เจ้าภาพเป๋นใผ แล้วคนตี้เปิ้นจะมานั้นเปิ้นก็ฮู้ตั๋วเปิ้นตวย คนตี้ติดเชื้อเป๋นโรคโควิด เปิ้นก็บ่มา เออ เป๋นจาใดเปิ้นบ่มา เปิ้นสืบสวนแล้วติดแล้วบ่ เปิ้นก็กักตั๋วไว้เหีย จะไปเอามาเพ่นพ่านนี่หยังหาหมอ เปิ้นไปมาเพ่นพ่านจาใด เดี๋ยวนี้ก็ตี๋กรอบแคบเข้าแคบเข้า ต่อไปเปิ้นก็ หมอเปิ้นก็ฮักษา ก็คนตี้ต๋ายไปนี่ยังบ่เถิง 50 คนนะ ในเมืองไทยเฮาเนี่ย แล้วติดนี่ก็ยังบ่เถิง 20,000 คน 10,000 คนยังบ่เถิง 3-4 ปันคนนี่เข่งติ๊งๆ อะ แล้วก็เปิ้นก็ยาหายไปหายไป เฮามาผ่อคุณหมอเปิ้นรายงานนะ เปิ้นก็ยาหายไปพ่อง ตี้ต้องเฝ้าไข้ก็มี ก็บางทีตึงประเทศต๋ายไปคนเนี่ย ปะโถ คนตึง 70 กว่าล้านก็โดนคนนั้นตี้ต๋ายไปคนนั้นหลอกกั๋วกั๋นตึง 70 กว่าล้านคน มันตี้จริงอู้เถิงมันก็โรคภัยไข้เจ็บมันก็มี เฮาก็ต้องระมัดระวัง ก็หื้อความร่วมมือตังคุณหมอเปิ้นเหีย อันนั้นตี้มันจะปอเสี่ยง เฮาก็บ่ถ้าไปเตื้อ อู้เถิงว่าเฮาก็ต้องพิจารณาน่ะ ญาติโยมต้านตังหลาย ถ้าเปิ้นตั้งด่าน เฮาก็ใส่หน้ากากผ่อ ตี้จริงเฮาอยู่ในรถตู้ 10 คน เฮาจะไปอยู่ในรถ เฮาก็หันกั๋นอยู่ เฮาก็ฮู้กั๋นอยู่ ใผเป๋นใผ ก็มันอยู่แมะบ้านเฮาเนี่ยเนาะ เฮาจวนมันปาตวยเฮาเนี่ย เออ อี่แม่นั้นก็อยู่บ้านนั้น อี่แม่นี่ก็คนบ้านเฮานี่แหละ มันก็อย่าไปติดกั๋นหยังในรถหั้นน่ะ คนขับรถเฮาก็ฮู้จักอยู่ ยะ มันก็อยู่ในรถหั้นน่ะ แต่อู้เถิงว่านะ เปิ้นก็มีมาตรก๋านป้องกั๋นไว้ ตรวจไข้เหีย เฮาก็พกบัตรประชาชนเหีย เปิ้นจะมีมาตรก๋านเข้มขึ้นมาแถมน้อยนะ เปิ้นบ่ได้เถิงขั้นว่าจะต้องปิดเมือง บ่หื้อไปไหนเลย บ่ใจ้ บ่หื้อข้ามเขตข้ามแดน นั่นก็บ่ใจ้ บางทีคนไปฟังข่าวเกินไป เปิ้นบ่หื้อออกบ้านออกจองนะ ว่าไปเลยอย่างนี้นะ ก็เนี่ย อาตมาอยู่ใก้ เปิ้นยังไปกาดกั๋นอดๆ เปิ้นบ่ใจ้เถิงขั้นจะต้องไปปิดอย่างอั้นเตื้อ เฮาต้องติดต๋ามข่าวหื้อดีนะ ต้านผู้ฟังญาติโยมต้านตังหลายเนาะ ก็แต่ละงานเปิ้นก็จัดผ่านไปนักละ แต่ละงานแต่ละตี้นะ งานวัดงานหยัง งานเข้ากรรมเปิ้นก็มีกั๋นตึงวันน่ะ เดี๋ยวนี้เนาะ งานกิ๋นงานตานผ้าป่ากฐิน มีแต่กฐินนี่มีเนาะ งานผ้าป่า ขึ้นเฮือนใหม่ แต่งงานอะหยังต๋ามวิถี เฮาก็ทำของเฮาไป เออ ก็ต้องมี เฮาก็ต้องเล็งละ คนนั้นอยู่ตี้ไหนตังใด เฮาก็ฮู้กั๋นอยู่อะนะ ต้านผู้ฟังเนาะ เอาละ ก็มาอู้เถิงเรื่องพระทัพพระมลบุตรต๋อนตี้สองวันนี้นะ เมื่อต๋อนตี้แล้ว ได้อู้เถิงอัตชีวประวัติของทัพพระมลบุตรเถระ ตี้เปิ้นบรรลุอรหันต์เพียง 7 ขวบ โกนหัวนะ เกศา เป๋นโสดาบัน สกิทาคา อนาคา โกนหัวหมดลึงก็เป๋นอรหันตา นะ ตี้เกยได้เล่าหื้อญาติโยมเขาฟังในต๋อนตี้แล้ว วันนี้ก็มาฟังต่อ จากตี้เปิ้นเป๋นอรหันต์แล้ว เปิ้นก็ได้ขวนขวายในกิจก๋านของสงฆ์ ได้ฮับหน้าตี้เป๋นผู้ตี้แจกแจงเสนาสนะ ในภาษาพระเปิ้นฮ้องว่าพระภัตตุเทศน์ ภัตตุเทศน์ก็หมายเถิงว่า จัดคิวนิมนต์เอกอะ แจกแจงกิจนิมนต์หื้อพระพุทธเจ้า พระอรหันต์เจ้า พระสงฆ์สาวกตังหลายว่า รูปใดจะได้ไปโปรดโยมคนใดนะ เถิงคิวใผจะไปบ้านโยมคนนั้นอี้นะ อันนี้คือเปิ้นฮ้องว่าพระภัตตุเทศน์ แจกแจงกิจนิมนต์ พระพุทธเจ้าพระองค์ก็ตรัสกับเปิ้นว่า เออ ทัพพระมลบุตร เธอยังเยาว์ แต่ดำรงตำแหน่งใหญ่ เธอสมควรจะได้รับก๋านอุปสมบท เมื่อพระองค์ตรัสแล้ว พระองค์ก็ทรงหื้อต้านอุปสมบทเป๋นภิกษุ ในขณะตี้อายุเพียง 7 ขวบเต้าอั้น เนี่ย เปิ้นบ่ใจ้อายุ 21 หยังดอก 7 ขวบก็อุปสมบทได้นี่ เพราะมีพุทธานุญาต อันนี้เพราะว่าเป๋นบุญเก่าของเปิ้น ตี้เปิ้นได้อธิษฐานมาดี ทำหื้อเปิ้นบวชเป๋นพระตั้งแต่อายุ 7 ขวบ เมื่อได้อุปสมบทแล้ว เปิ้นก็ทำหน้าตี้แจกแจงเสนาสนะ พร้อมทั้งดูแลเรื่องกิจนิมนต์นะ สำหรับพระไปบ้านตายกตายิกาตี้เปิ้นนิมนต์ไว้ ก๋านจัดแจงเสนาสนะก็ดี ก๋านจัดแจงกิจนิมนต์ก็ดี เปิ้นก็จัดแจงได้อย่างยอดเยี่ยมเป๋นระเบียบเรียบร้อย แยกเป๋นสัดเป๋นส่วน โดยตี้จัดหื้อบรรดาภิกษุตี้มีจริตอัธยาศัยตรงกั๋น ก็อยู่ใก้กั๋น อยู่เสนาสนะเดียวกั๋น ภิกษุตี้ถนัดเรื่องพระสูตรก็ไปอยู่ตั๊ดหั้น หมู่ตี้ถนัดเรื่องวินัยก็ไปอยู่ตั๊ดนี้นะ ภิกษุตี้เป๋นองค์ธรรมกถึกนะ ก็อยู่ไปแหมกลุ่มนึ่ง ฝ่ายตี้ชอบวิปัสสนาเจริญกรรมฐานก็แยกสัดแยกส่วน ส่วนภิกษุหมู่ตี้ชอบอู้กั๋นนี่นะ ก็แยกหื้อไปส่วนแหมต่างหาก เปื้อความผาสุกของหมู่สงฆ์ บ่หื้อเกิดก๋านรบกวนกั๋นรำคาญกั๋น บางครั้งเมื่อพระอาคันตุกะมาในยามวิกาล ต้านก็ใจ๊เตโชธาตุ เกิดแสงขึ้นมาเปล่งแจ้ง แสงตี้แจ้งนั้นก็หื้อต้านจัดแจงเสนาสนะ ภิกษุบางรูปกึ๊ดจะแกล้งเปิ้น เปื้อจะผ่อปาฏิหาริย์ ก็ขอร้องหื้อต้านไปจัดเสนาสนะไก๋ๆ นะ อย่างไปจัดตี้เขาคิชฌกูฏพ่อง ถ้ำสัตตปัณณคูหาพ่อง อี้นะ พระเถระเปิ้นก็จัดแจงต๋ามต้องก๋านของภิกษุรูปนั้นๆ นะ เมื่อจัดแจงแล้วเปิ้นก็ได้นิมนต์ ได้นิมนต์พระต่างๆ พระอาคันตุกะ ต้านขอรับ เตียงตั่งตี้นั่งตี้นอน น้ำฮ้อนน้ำฉันน้ำใจ๊เรียบร้อยดีแล้ว นะ นิมนต์ต้านไปพัก อี้นะ ทัพพระมลบุตรเถระเปิ้นก็จัดแจงเสนาสนะอย่างรอบคอบ กิจก๋านของสงฆ์ก็เรียบร้อยสมบูรณ์ จะหาใผอื่นเหมือนอย่างต้านบ่มี ก็เลยทำหื้อเปิ้นได้รับก๋านแต่งตั้งในต๋ำแหน่งเอตทัคคะ เป๋นผู้ตี้เลิศในเรื่องของก๋านจัดแจงเสนาสนะ รวมไปจ๋นเถิงต้านทำหน้าตี้เป๋นพระภัตตุเทศก์ ต้านก็สามารถจัดพระไปต๋ามตี้ต่างๆ ตี้โยมนิมนต์หื้อทั่วเถิงกั๋น บ่มีก๋านได้ขาดตกบกพร่อง อู้ง่ายก็คือ ถ้าเป๋นทหารก็เป๋นปลัดบัญชีกั๋นเนาะ เออ บัญชี เป๋นบัญชีก๋ำลังพลนี่นะ เออ ต้องมีก๋านทำบัญชีกั๋นนี่ แต่อรหันต์นี่เมียญาติโยม โอ้ เออ เป๋นประเด็นนี่เฮาก็จัดคิวอะเนาะ แป๋งตาราง ต้านได้จัดเรียงต๋ามลำดับพระเถระอายุนัก อายุน้อย อายุอาวุโส ลดหลั่นกั๋นไป โดยตี้บ่มีอคติ บ่ลำเอียง บ่ลำเอียงเพราะฮัก บ่ลำเอียงเพราะหลง บ่ลำเอียงเพราะโขด บ่ลำเอียงเพราะกั๋ว ก็เลยเป๋นตี้ยกย่องชื่นชมของหมู่สงฆ์ ขนาดว่า ทัพพระมลบุตรเถระนี่นะ ตั้งใจ๋ทำงานอย่างอี้ ขนาดเปิ้นตั้งใจ๋ทำงานจ๋นบ่มีข้อตำหนิ บ่ขาดตกบกพร่อง ยังบ่ป๊นเกิดเรื่องจ๋นได้นะ ต้านผู้ฟัง เรื่องก็มีอย่างใดนี่ โอ้ มีเรื่องจ๋นได้ก้อย ในสมัยนั้น จาวเมืองราชคฤห์ เปิ้นมีความเลื่อมใสในพระพุทธเจ้า แล้วก็มีความเลื่อมใสในพระสงฆ์ตังหลาย ก็เลยพร้อมใจ๋กั๋นตกแต่งข้าวของบิณฑบาต จัดอาหารคาวหวานตี้มีรสอร่อยประณีต ซึ่งแต่ละครอบครัวแต่ละคนก็ทำอาหารสุดฝีมือนะ ต๋ามก๋ำลังทรัพย์ บางคนตี้มีก๋ำลังน้อย ก็มีข้าวเปียนกับผักดอง น้ำผักดอง เนี่ย แล้วก็บังเอิญญาติโยมตังหลาย ไปสุบตัดใส่พระสองต๋นนี่ พระสองต๋นนี่อยู่ในกลุ่มภิกษุฉัพพัคคีย์ ฉัพพัคคีย์ก็คือพระกลุ่มบ่ดีเต้าใดนะ ความประพฤติบ่เรียบร้อย พระสองต๋นนี่จื้อว่าเมตติยะกับภุมมชกะ อันนี้เป๋นผู้มักได้ เอาหันแก่กิ๋น เอตอู้ง่ายๆ เนาะ วันนึ่ง เมื่อต้านตึงสองนี่ปิ๊กมาบิณฑบาต ก็ได้ปะใส่ทัพพมัลลบุตร ก็เลยถามว่า อันต้านไปบิณฑบาตมาได้อาหารอะหยังมาพ่อง ก็ได้ฮับกำตอบจากพระเถระ เมื่อต้านตึงสองได้ฮับกำตอบแล้ว นะ ก็เลยบอกว่า ผมก็ใค่ได้อย่างอี้พ่องนะ อาหารดีอาหารเลิศอะ ผมใค่ได้อย่างต้านพ่อง วันนี้ผมเขาไปบิณฑบาต ได้ก้าข้าวเปียนกับน้ำผักดอง ทัพพมัลลบุตรได้ฟังก็อินดู ใค่หื้อพระตึงสองนี้ได้ฉันอาหารประณีตพ่อง ก็เลยนิมนต์ไปฉันอาหารตี้บ้านของเศรษฐี อันวันพูกผมจะจัดคิวหื้อเนาะ อินดู บิณฑบาตเมื่อใดก็ได้ข้าวเปียนกับน้ำผักดอง อ่ะ บ่เป๋นหยัง วันพูกก็ได้คิวต้านพอดี ในสมัยนั้น ต้านเศรษฐีเปิ้นก็จัดแจ๋งอาหารอย่างดีประณีต เปิ้นก็ตั้งเจตนาถวายหื้อพระสงฆ์วันละสี่ต๋น สี่ต๋น หื้อมาบิณฑบาตหน้าบ้าน เปิ้นก็จัดเลี้ยงจัดอย่างนี้นะ ตังคฤหบดีพร้อมกับลูกเต้าหลานเหลนภรรยาก็อุปัฏฐากฮับใจ๊คณะสงฆ์ด้วยความเต๋มอกเต๋มใจ๋ ด้วยความเลื่อมใส ในวันนั้น ต้านเศรษฐีเปิ้นมีธุระตี้จะต้องไปวัด แล้วก็ไปแว่ไหว้ทัพพมัลลบุตรเถระ เมื่อต้านฟังธรรมกถาจากทัพพมัลลบุตร เปิ้นก็เบิกบานใจ๋ลาปิ๊กบ้าน ก่อนปิ๊กบ้านนะ ก็บอกว่า แล้ววันพูกจะจัดคิวใผไปอันฮับบาตรตี้บ้านผมนี่ ทัพพมัลลบุตรก็ว่า อันได้คิวของพระเมตเตยะกับภุมมชกะนะกะ จะได้ไปฉันอาหารตี้บ้านเน่อ วันพูกโยมรอต้อนฮับเน่อ แต่เศรษฐีบ่เต๋มใจ๋พระตึงสองต๋นนี้ เพราะความประพฤติบ่ดี หันแก่กิ๋น หันแต่ความอยากได้ เพราะว่ากิตติศัพท์จื้อเสียงความบ่ดีของภิกษุกลุ่มนี้ คือพระฉัพพัคคีย์เนี่ย โด่งดังเหียเสียแต๊ คือดังไปตางบ่ดี เมื่อเศรษฐีปิ๊กไปเถิงบ้าน ก็สั่งหื้อคนใจ๊ บ่ถ้าปู๋ผ้าในบ้านเน่อ ปู๊น ไปปู๋ผ้าปากประตู๋ปู๊นเน่อวะ เฮ้อ แล้วก็หื้อจัดแจ๋งสำหรับภิกษุตี้จะมาฉันวันพูก เอาข้าวเปียนกับน้ำผักดองเต้าอั้นก็ปอแล้ว ฝ่ายภิกษุตึงสองรูปฮู้ตั๋วว่าวันพูก โอ้ เฮาจะได้ไปกิ๋นข้าวบ้านเศรษฐี นอนบ่หลับ กระสับกระส่าย ใจ๋บ่ดี จะได้กิ๋นอาหารลำๆ ดีๆ วันพูกมาเจ๊า ฮ้างต๊องไว้ ตึงสองรูปนี่ก็เอาละ ศรัทธาญาติโยม ทีนี้ตกมาเจ๊าก็ปากั๋นต้า นุ่งผ้านุ่งครัวเรียบร้อย อุ้มบาตรออกวัดไป ไปบ้านเศรษฐี เตียวตังยังตังยัง ในใจ๋กึ๊ดว่าเมินๆ ไหนจะฟ้าแมบสักเตื้อเฮา นี่เหรอ เมินๆ ไหนจะโจคดี วันนี้เป๋นลาภปากแล้วเนี่ย หันแก่กิ๋นนี่ ก็มีโอกาสจะได้ฉันอาหารตี้บ้านเศรษฐีผู้มีทรัพย์ เฮาคงจะบ่ได้ก้าอันอาหารอย่างเดียว เฮาคงจะมีของดีๆ ติดไม้ติดมือมาสักหน้อยนึ่ง เฮาจะเอาไปอวดตุ๊เจ้าหมู่นั้น เฮากึ๊ดไปสะปะเหรอ วันนี้เฮาคงจะได้ฮับไทยธรรมมากมาย เดินไปกึ๊ดไปตวย ยิ้มไปตวย อู้กั๋นไปตวยนี่ บ่สำรวมนี่ ถ้าต้านได้นักก็แบ่งผมพ่องเน่อ อี้ว่า เฮาก็ตึงไปตวยกั๋นนะ ก็ได้ตวยกั๋นนะกะ นี่เหรอ ตึงได้เต้ากั๋นนะ อี้นี่ เออ ทีนี้ก็นึกภาพเหตุก๋ารณ์ต่างๆ นานาไว้ เนี่ย ต้านผู้ฟังญาติโยม เรื่องราวจะเป๋นอย่างใดต่อไปก็ ผ่อเวลาก็ เออ เว้ย ชวนติดต๋ามหื้อแต๊เน่อ แต๊ เนาะ เอ ก็จะใค่เล่าต่อเหมือนกั๋นนะ ผ่อเวลาก็กั๋วจะเหลื่อมล้ำเวลาเปิ้น ก่ำลังม่วนเนาะ เฮาก็วันพูกวันอย่างนี้ วันพูกวันพฤหัส เอ เดี๋ยวจะเช็คกับตุ๊ลุงยองผ่อก่อน ตุ๊ลุงยองถ้าเปิ้นนอนเข้ากำก็อาตมาจะมาวันพูก จะมาเล่าต่อนี่กะ แล้วหื้อตุ๊ลุงยองเปิ้นเข้ามาวันเนาะ แม่เจ้าหื้อเปิ้นไปเข้ากำ จะวางแผนกั๋นก่อนเนาะ วันพูกก้อยมาฟังกั๋นต่อเน่อ ญาติโยม ช่วงเวลาเนี้ย ตี 4 เกิ่งเถิงใก้ตี 5 เนาะ ผ่อเวลาแล้วถ้าจะเล่าไปมันม่วนไปติ๊กๆ นะ เล่าไปม่วนไปมันม่วนไปนะก็ เออ ก็เดี๋ยวก็มันจะลืมเวลาไปเยียะกะ เอาเต้าอี้ก่อนบ่เนาะ เฮ้อ จากต๋อนนี้เรื่องนี้ เฮาจะหันว่าทัพพระมลบุตรเนี่ย เถิงแม้เปิ้นเป๋นอรหันต์ กิจตี้เปิ้นทำ เปิ้นได้รับมอบหมายนี่ โอ้ เปิ้นมีความเสียสละ ก็พระสงฆ์เต้าใดกี่ร้อยกี่ปันเนาะ เปิ้นฮับธุระในกิจก๋านงานคณะสงฆ์ จ๋นเป๋นตี้ยกย่อง เป๋นแบบอย่าง หมู่เฮาตังหลาย เถิงแม้เฮาจะมีภารกิจก๋านงานนัก แต่สิ่งใดเป๋นเรื่องส่วนตั๋ว สิ่งใดเป๋นเรื่องส่วนรวม อันใดเป๋นเรื่องของพระพุทธศาสนา เฮาก็จะต้องมาร่วมด้วยจ้วยกั๋น หื้อก๋านสนับสนุน สอดส่อง ดูแล ปกป้อง คุ้มครอง ป้องกั๋น หื้อเกิดความผาสุกในสังฆมณฑล จ้วยกั๋นดำรงฮักษาพระพุทธศาสนาหื้อยืนยงมั่นคงสืบต่อไปจ๋นเถิงคนรุ่นหลัง เหมือนอย่างทัพพระมลบุตร ตี้เปิ้นมีความรับผิดชอบต่อกิจก๋านงานพระศาสนา ขนาดเปิ้นตั้งใจ๋ทำอย่างนี้ ทำเต๋มตี้ ก็ยังบ่ป๊นเตื้อวะ บ่ป๊นอย่างใดก็คงจะติดต๋ามฟังในโอกาสต่อไปเนาะ ต้านผู้ฟังเนาะ สำหรับวันนี้เจ๊านี้ก็เอาไว้เต้าอี้ก่อน ค้างแหม 10 นาทีจะตี 5 ละ ก็เดี๋ยวก็จะเหลื่อมล้ำเวลาของพระคุณเจ้ารูปอื่นไป สำหรับตี้ 104.5